హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు వైట్ పిఎన్ ఛానల్. ఈరోజు టాపిక్ ఏంటిదంటే మన పావురాల ట్రైనింగ్లో డే 2 ఫ్రెండ్స్. ఇవాళ ఈ రెండవ రోజు హై ఫ్లైయర్స్ అనేది 1 అవర్ అనేది అచీవ్ చేసింది. ఇవాళ ఆ 1 అవర్ స్క్రీన్ షాట్ కూడా మీద డిస్ప్లేలో చూపిస్తున్నా ఫ్రెండ్స్. నేను చెప్పినట్టు చేస్తే హై ఫ్లైయర్స్ అనేది టైమింగ్ చేస్తాయి. నేను చెప్పిన టిప్స్ కూడా ఉన్నాయి కదా ఫ్రెండ్స్, ఆ టిప్స్ కూడా పాటించండి. సేమ్ అలాగే చేస్తే హై ఫ్లైయర్స్ అనేవి మంచి టైమింగ్ అనేది ఇంక్రీజ్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ ప్లీజ్.